ސުޕްރީމް ފުރާޅުން ޓިނު ނަގައިގެން، ސަލާމަތީ ބާރުތައް ވައްދައިގެން އުޅުނު ވާހަކަ ވެސް އަޅުގަނޑުމެން އަދި ހަނދާން ނެތޭހާ ދުވަހެއް ނުވޭ. އެހެންވީމަ، އޭރުގެ އެކަން އެންމެ ރަނގަޅަށް ތަޖުރިބާކުރި އެއްބައެއް އަޅުގަނޑުމެންނަކީ. އޭރު އޮޕޮޒިޝަންގަ މަސައްކަތް ކުރަމުން ދިޔަ ހުރިހާ ލީޑަރުން ކަހަލަ ގޮތަކަށް އޭރު ދިޔައީ ޝަރުއީ އެކި އެކި މަރުހަލާތަކުގަ ނުވަތަ ތަހުގީގީ ކޮންމެސް މަރުހަލާއެއްގަ. އަޅުގަނޑަކީ ޕާސަނަލީ އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން ތަމްސީލް ކުރުމަށް ވަކީލެއްގެ ގޮތުން ކޯޓަށް ގޮސް އުޅުނު މީހެއް. ވަރަށް ފުރިހަމަ، ވަރަށް ރަނގަޅު ޑިފެންސް ތައްޔާރުކޮށްގެން އަޅުގަނޑުމެން ހުލާސާ ބަޔާން ނިންމާފަ، ހުކުމް ކުރަން ދާން އޮންނަ ދުވަހު، އެ އަޑުއެހުމަށް ދާ ދުވަހު، އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ޔަގީންކަމާއެކު ބުނާ އެއްވާހަކަޔަކީ، ކިތަންމެ ވަރުގަދަ ޑިފެންސެއް ހުށަހަޅާފަ އޮތަސް، ކިތަންމެ ރަނގަޅު ގާނޫނީ ނުކުތާތަކެއް ފާހަގަކޮށްފަ އޮތަސް، މީގެ ހެއްވާ ކަމަކީ ހުކުމް އަންނާނެ ގޮތް ކުރީބައިގަ އެނގޭ ކަމެއް. މީކީ އާ ވާހަކައެއް ނޫން. އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ ބަޔަކު މި ހަނދާންތައް އަދިވެސް ހުންނާނެ. އެހެންވީމަ، އެ މަންޒަރުތަކާ އަދި އެ ކަންތައްތައް ތަހައްމަލް ކުރި ބައެއްގެ ގޮތުން އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވަރަށް ބޮޑު އެއް ވައުދުފުޅު އެއީ، ޝަރުއީ ދާއިރާ އިސްލާހު ކުރުން، ޝަރުއީ ދާއިރާ މިނިވަން ކުރުން، ކޯޓުތަކަށް އަދުލު އިންސާފުގެ ދާއިރާއަށް ރައްޔިތުންގެ އިތުބާރު ހޯދާދިނުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރުން. އަދި އަޅުގަނޑު ހަމަ ވަރަށް ފަޚުރުވެރިކަމާއެކު ދަންނަވާލާނަން، އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މިއަދު މިދަނީ ހާސިލް ވަމުން، މިވަނީ ވަރަށް ބޮޑުތަނުން ހާސިލް ކުރެވިފަ. ކޯޓުތަކާ މެދުގަ އާންމު ރައްޔިތުންގެ އިތުބާރު މިދަނީ ދުވަހެއް ދުވަހަކަށް ބޮޑުވަމުން. މި ދަންނަވަނީ އެއްވެސް ހާލެއްގަ ހަމައެކަނި ވަކިވަކި ސިޔާސީ ފަރުދުންގެ ނުވަތަ ދައުލަތް ނިސްބަތްވާ މައްސަލަތަކުގެ ވާހަކައެއް ނޫން. އާންމު ދޭދޭ ފަރުދުންގެ ދެމެދުގަ ހިނގާފަ ހުންނަ މުއާމަލާތްތަކުގެ މައްސަލަތައް ވެސް ކޯޓުތަކުން ހިނގަމުން ދިޔަ ގޮތުގެ ތެރޭގަ ވަރަށް ގިނަ ސުވާލު އުފެދޭ ކަންތައްތަކެއް އަދި އާންމުން ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަންތައްތަކެއް ފާހަގަކުރެވިފައިވޭ. އެހެންވީމަ، އެކަންކަމަށް ނިމުމަށް ގެނައުމަށްޓަކާ ކުރަން ފެށުނު މަސައްކަތުގެ ކާމިޔާބީ މިހާރު ފެންނަމުން ދާކަން އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. އެހެންވީމަ، މިހާރު ކުރިން އެކަންކަން ކޮށް އުޅުނު ފަރާތްތަކުން މިއަދު އެކަން ކުރުމަށް މަސައްކަތްކޮށް، ކޯޓުތަކުގެ ތެރެއަށް ނުފޫޒު ފޯރުވަން، ޝަރީއަތްތަކުގެ ތެރެއަށް ނުފޫޒު ފޯރުވަން، ބޭނުންވާ ގޮތަށް ހުކުމް ނެރެން، ބޭނުންވާ މީހަކު ސަލާމަތްކުރަން، ބޭނުންވާ މީހެއްގެ މައްޗަށް ދައުވާ ނުކުރަން، ބޭނުންވާ މީހެއްގެ މައްސަލަ ތަހުގީގު ނުކުރުވަން، މިފަދަ ކަންކަމަށް މަސައްކަތްކޮށް، އެކަން ކާމިޔާބު ނުވީމަ، އެހެން ގޮތަކުން ޝަރީއަތަށް ނުފޫޒު ފޯރުވުމުގެ ކަންތައްތަކެއް ކަމަށް އަޅުގަނޑު ދެކެނީ މިހާރު ހިނގަމުން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި އަޅުގަނޑަށް ނިސްބަތްކޮށް، ކޯޓުތަކަށް ވަކި ގޮތަކަށް ހުކުމް ކުރުމަށް އަންގާ ކަމަށް ބުނެ، މި ދެކެވޭ ވާހަކަތަކުގެ ހަގީގަތަކީ ބަޔަކު މީހުން ކޯޓަށް ނުފޫޒު ފޯރުވުމަށް، ޝަރީއަތަށް ނުފޫޒު ފޯރުވުމަށް ހިންގަމުން ގެންދާ، ވަރަށް ރޭވުންތެރިކަމާއެކު ހިންގަމުން ގެންދާ ސިޔާސީ ހަރަކާތެއް. އިއްތިފާގެއް ނޫން ކަންނޭނގެ މި ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ މައްޗަށް އުފުލިފައިވާ ބައެއް ދައުވާތަކުގެ ޝަރީއަތްތައް ޝެޑިއުލް ކުރެވިފައިވާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވަނީ. އެހެންވީމަ، މި ދަނޑިވަޅާ ދިމާކޮށް މިކަންކަން ފަށައިގެން މި ވާހަކަތައް ފަތުރަމުން މި ގެންދަނީ، އެ މައްސަލައަށް ނުފޫޒު ފޯރުވުމުގެ ގޮތުން، އެ މައްސަލައިގެ ތެރެއަށް އެހެނިހެން ގޮތްގޮތުން ވަނުމުގެ ބޭނުމުގަ. އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް މިއަދު އެ ޔަގީންކަން އެބައޮތޭ، އެކަން އެގޮތަށް ނުހިނގާނެ ކަމަށް. ކިތަންމެ ސިޔާސީ ވާހަކައެއް ދެއްކެވި ކަމުގަ ވިޔަސް، އަދި ކިތަންމެ ވާހަކަތަކެއް ހަދަހަދައިގެން ވާހަކަތައް ފެތުރި ކަމުގަ ވިޔަސް، ޝަރުއީ ދާއިރާ ނުވަތަ ޝަރީއަތުގަ ހިނގަމުންދާ މައްސަލައަކަށް އޭގެ ނުފޫޒެއް ފޯރާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ފަހަރުގަ އެގޮތަށް މަސައްކަތް ކޮށްފާނެ ކަމަށް ހީކޮށް، އަޅުގަނޑު ދަންނަވާނީ ބަޔަކު މީހުން ދައްކަމުންދާ ސިޔާސީ ވާހަކަތަކެކޭ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަޑުއެހިން މީގެ އެއްދުވަހެއް ދެދުވަހެއް ކުރިން ބޭއްވުނު ނޫސް ކޮންފަރެންސެއްގަ ކުރީގެ ބައެއް ފަނޑިޔާރުންނާ އަދި ބައެއް ގާނޫނީ ވަކީލުން ބައިވެރިވަޑައިގެން ބޭއްވެވި ނޫސް ކޮންފަރެންސެއްގަ ވެސް އަޅުގަނޑުގެ ވާހަކަ އަޅުގަނޑު ގުޅާ ވަކި މީހަކަށް ވަކި މަގާމެއް ދޭން، ވަކި ކޯޓެއްގެ ވަކި ފަނޑިޔާރެއް ގޮތުގަ އައްޔަން ކޮށްދޭން ބުނެ ވައުދުވެ ކަންތައްތައް ކުރިކަމަށް އުނދަގޫވާވަރަށް ގުޅާ މެސެޖުކޮށް ހަދާ ކަމަށް. މީކީ ހަގީގަތުގެ އެއްވެސް އަސްލެއް ހުރި ވާހަކަތަކެއް ނޫން. ފަހަރުގަ ތިބޭފުޅުން ސުވާލު އުފެދިދާނެ ކީއްވެގެން ހެއްޔޭ މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ޖަވާބު ނުދެނީ؟ ޖަވާބު ދޭންވާނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮންމެސް އަސްލެއްގެ މައްޗަށް ބިނާކޮށް ދެކެވޭ ވާހަކައެއްގަ އެ މައުލޫމާތު ގޯސްކޮށްދާ ކަމަށް ވާނަމަ އެކަން ރަނގަޅު ކުރުމު ކޮށްދިނުމުގެ ގޮތުން. އެހެންނަމަވެސް އެއްވެސް ފެށުމުގަވެސް އެއްވެސް އަސްލެއް ނެތް ކަމަކަށް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު މި ނޫސްވެރިންގެ ނަމުގަ ނުވަތަ ބައެއް ނޫސްތަކުގެ ނަމުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްވެސް ޒިންމާދާރު ކަމެއް ނެތި މަދުން ނަމަވެސް މި ބާވަތުގެ ވާހަކަތައް ލިޔަނީ. އަދި ބައެއް ޓީވީ ޗެނަލްތައް ވެސް އެބަހުރި ހަމަ އެގޮތަށް ވާހަކަތައް ފަތުރާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮންމެސް ފަރާތަކުން އެބޭފުޅުންނަށް ނުވަތަ އެކަންކަމަށް ޒިންމާވާން ނުވަތަ އެފަރާތްތައް ޒިންމާދާރު ކުރުވަން ޖެހޭ ފަރާތްތަކުން މިހާރަށްވުރެ ބޮޑަށް އެކަންކަމަށް ސަމާލުކަން ވެސް ދެއްވަން ޖެހޭނެ. އެއްވެސް ހާލެއްގަ ފާޑު ކިޔުން، ސިޔާސީ ގޮތުން ވާހަކަތައް ރައްދުކުރުން އެއީކީ އަޅުގަނޑުމެންނަކަށް އުނދަގޫވާ ކަމެއް ނޫން. އަޅުގަނޑުމެން ހަމަ އުފަލާއެކު ބަލާގަންނަ ކަމެއް ފާޑު ކިޔުމަކީ. އަދި ހުރި އުނި ސިފަތަކުގެ ވާހަކަ، ހުރި ސަރުކާރުގަ ހުރިއްޔާ ހުރި އުނިކަމެއްގެ ވާހަކަ ދެއްކުމަކީ. އެހެންނަމަވެސް އެއްވެސް އަސްލެއް ނެތް ވާހަކަތަކެއް ދައްކާ ކަމަށް ވާނަމަ، އެކަހަލަ ވާހަކައެއް ހަމަ ކޮންމެސް ވެބްސައިޓެއްގަ ޖަހާލާއިރަށް، ނުވަތަ ކޮންމެވެސް ގޮތްނޭނގޭ އެކައުންޓަކުން ޓުވީޓެއް ކޮށްލާއިރަށް، އެޔަށް އަޅުގަނޑުމެން ރައްދު ދޭން ވެއްޖިއްޔާމު، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ އަސްލު ފޯކަސް ގެއްލި، އެކަން ކުރަން އަޅުގަނޑުމެން ތިބެން ޖެހޭނެ. އެހެން ވެގެން މިވީ ތަނަށްވެސް ރަސްމީ ސިފައެއްގަ މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ޖަވާބެއް ނުދިނީ. އަޅުގަނޑު އަޑުއެހިން މީގެ އެތައް މަހެއް ކުރިން ވެސް ހުޅުމާލޭގަ ކޮންމެސް ދެ ފަނޑިޔާރަކު އަރުވައިގެން ކަޅު ބިއްލޫރި ޖެހި ކާރެއްގަ އަޅުގަނޑު ދަނިކޮށް ހަމަ ލޮލުން ފެނުނު މީހާ ބުނާ ކަމަށް. މީރު މީކީއެއް އެއް ޒައްރެއްގެ މިންވަރުވެސް އަސްލެއް ހިމެނޭ ވާހަކައެއް ނޫން. ދެން އަޅުގަނޑު އެޔަށް ރައްދު ދޭންވީ. އަނެއްކާ އިހަކަށްދުވަހު ކޮންމެވެސް އޯޑިއޯއެއްގެ ނަމުގަ ނެރެފަ، އޭގެ ކޮންމެސް ތަންކޮޅެއްގަ އަޅުގަނޑުގެ ނަން ކޮންމެސް މީހަކު ލައްވާ ކިޔުއްވާފަ، އެއީ އަޅުގަނޑު ކޯޓަށް ނުފޫޒު ފޯރުވާ ކަމަށް ވަނީ. ދެން އެހެން ނޫނިޔާމު ކޮންމެވެސް މީހަކު މި ސްކްރީން ޝޮޓެއް ހަދާފަ، އަޅުގަނޑު ނަންބަރު ޖަހާފަ، ކޮންމެސް އެއްޗެކޭ ކިޔާ އަނެއްކާ އެޔަށް އަޅުގަނޑު ރައްދު ދޭންވީ. އެހެންވީމަ، އެއީކީއެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ރައްދު ދޭން ޖެހޭ، ނުވަތަ އަޅުގަނޑު ޕާސަނަލީ ވެސް ރައްދު ދޭން ޖެހޭ ވަރުގެ ބާވަތުގެ އެއްޗިހި ނޫން ވީމަ، އެކަންކަމަށް އަޅުގަނޑު ރައްދު ނުދެނީ. ދެން އިހަކަށްދުވަހު އަނެއްކާ އަޅުގަނޑު ދެކުނިން ވީޑިއޯއެއް ހަމަ ރާއްޖޭގެ ސިޔާސީ މައިދާނު ކޮންމެސް ވަރަކަށް އުޅުއްވާފަ ހުރި ބޭފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާއަށް ނިސްބަތްކޮށްވެސް، ރައީސުލްޖުމްހޫރިއްޔާއާ އުއްތަމަ ފަނޑިޔާރާ ކޮންމެސް ތަނެއްގަ ތިއްބެވި ވާހަކަޔަކާ، ސުޕްރީމް ކޯޓަށް މި އޮފީހުގެ ބައެއް ބޭބޭފުޅުން، ދެން އަދި އަޅުގަނޑު ވެސް ހިމެނޭ ގޮތަށް ދާ ވާހަކަޔަކާ. ދެން މިވަރުގެ ފާޅުކަން ބޮޑެތި ކަންތައްތައް ހިނގާއިރުގަ އަޅުގަނޑު ހިތުން ހަމައެކަނި ޔޯލަ ޔޯލަ ގޮތަކަށް ނޫން ކަންނޭނގެ އެ ވާހަކަ ގެންނަން ޖެހޭނީ. އެ ބާވަތު ކަމެއް ހިނގަންޏާމު ނުވަތަ އެ ބާވަތު ކަމެއް ކުރާނަމަ، އެއަށްވުރެ މާ ސާފުކޮށް އެ ވާހަކަތައް ދެކެވޭނެ، ދައްކަން ވެސް ވާނެ. އެހެންމަ މީކީ އެއްވެސް ހަގީގަތެއް ހިމެނޭ ވާހަކަތަކެއް ނޫންކަމަށް، މި ވާހަކަތައް މިހާރު މި ދަނޑިވަޅުގަ ޚާއްޞަކޮށް މި ވަގުތާ ދިމާކޮށް މި ފަތުރަމުން ދަނީ، މިހާރު ކޯޓުތަކުގަ ހިނގަމުންދާ ރައީސް ޔާމީނުގެ މައްސަލައަށް ނުފޫޒު ފޯރުވުމުގެ މަގްސަދުގަ އެކަމަށް ގަސްތު ކޮށްގެން ސިޔާސީ ގޮތުން ބަޔަކު މީހުން ކުރަމުން ގެންދާ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ޚާއްޞަ ގޮތެއްގަ މިހާރުގެ އޮޕޮޒިޝަންގެ ފަރާތުން މި ވާހަކަތައް ދައްކަމުން ގެންދަނީ. އަޅުގަނޑާ ބައްދަލުވި އޮޕޮޒިޝަންގެ މި މަޖިލިސް މެމްބަރުންނަށް އެބޭފުޅުން ވެސް ވިދާޅުވި، ކީއްވެގެން ހެއްޔޭ މި ވާހަކަތައް މިހިސާބަށް ދާއިރުވެސް އަޅުގަނޑުމެން މިއަށް ޖަވާބެއް ނުދެނީ، ރައްދެއް ނުދެނީ. އަޅުގަނޑު ދެންނެވިން، ތިބޭފުޅުން މިއަށް ޖަވާބެއް އެކްސްޕެކްޓް ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ހިތަކަށް ނާރޭ. އެއީ އަޅުގަނޑު ހީކުރީ މީ އަސްލެއް ނެތް ވާހަކައެއްކަން އެންމެ ބޮޑަށް އެނގޭނީ ތިބޭފުޅުންނަށޭ. އެއީ އެންމެ ބޮޑަށް މިކަމުގަ އުޅުއްވާނީ ތިބޭފުޅުން ކަމަށް ވާތީވެ. އަދި ތިބޭފުޅުންނަށް ނިސްބަތްވާ ދިމަދިމާލުން ކަން މި ވާހަކަތައް ބޮޑަށް ފެތުރެނީ ވެސް. އެހެންވީމަ އެއީ އެކަމުގެ ހަގީގަތް އޮތްގޮތް. ދެން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ކުރީ ދުވަހު އެ ނިއުސް ކޮންފަރެންސްގަ ތިއްބެވި ނުވަތަ ކުރީގެ ފަނޑިޔާރުން ގޮތުގަ ބައެއް ބޭބޭފުޅުން، އެ ބޭފުޅުން ކީއްވެގެންތޯ ފަނޑިޔާރުގެއިން ވަކިވާން ޖެހުނީ ނުވަތަ ވަކި ކުރަން ޖެހުނީ، އެ މައްސަލައިގެ ކޮންމެސް ވަރެއްގެ ޑީޓެއިލެއް ވެސް އަޅުގަނޑުމެން ދިރާސާ ކޮށްލުން ވެސް ރަނގަޅު ކަންނޭނގެ. އެހެންވީމަ، ސިޔާސީ ގޮތުން ސިޔާސީ ވާހަކަ ކަން އެ ދެއްކެވީ ވަރަށް ސާފުކޮށް، އޭގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ. ހަމަ އަޅުގަނޑު މިއާއެކު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެން ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ސަރުކާރުގަ މިނިވަން މުއައްސަސާތަކާ އަދި ދައުލަތުގެ އެހެނިހެން ބާރުތައް އޭގެ ޒާތުގަ މިނިވަންކަމާއެކު ހިނގުމަށް، ފަންކްޝަން ކުރުމަށް ފުރުސަތު ދެއްވާ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ އަމަލީ ގޮތުން ވެސް. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ސަރުކާރަށް ނިސްބަތްވާ ވަޒީރުން ނޫނިޔާމު ނައިބުން ނޫނިޔާމު އެހެނިހެން އެކި އެކި އަދި މި މަޖިލިސް މެމްބަރުން ކަމުގައި ވިޔަސް، އެ ފަރާތްތަކުގެ މައްސަލަތައް ވެސް އޭސީސީގަ ވެސް ހިނގާ، ޕޮލިސްގަ ވެސް ހިނގާ، އަދި ނުވިތާކު ރައީސް އުފައްދަވާފައިވާ ރިޔާސީ ކޮމިޝަންގަ ވެސް ހިނގާ، ޕީޖީން ޕްރޮސިކިއުޓް ކުރޭ، ކޯޓުތަކަށް ދޭ، ކޯޓުތަކުގަ ހިނގާ. އެހެން މީގެން މި ދޭހަކޮށްދެނީ، މި މުއައްސަސާތައް އޭގެ ޒާތުގަ މިނިވަންކަމާ އެއްކޮށް ހިނގުމަށް، ހިންގުމަށް، ފަންކްޝަން ކުރުމަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ފުރުސަތު ދެއްވާފައިވާ މިންވަރު، އަދި އެކަން ގާނޫނުގަ ކަނޑައެޅިފައިވާ ގޮތަށް އޭގެ އެންމެ ފުޅާ ދާއިރާއެއްގަ އެ ފުރުސަތު ދެއްވަމުން ގެންދަވާކަން. އެހެން އޭގެ ނަތީޖާއެއްގެ ގޮތުން މިއަދު އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން، މުއައްސަސާތަކާ މެދުގަ، ހާއްސަ ގޮތެއްގަ ޝަރުއީ ދާއިރާއާ މެދުގަ ރައްޔިތުންގެ އިތުބާރު ބޮޑުވަމުން މިދަނީ. ކުރިން އަޅުގަނޑުމެން ހީކުރާހެން ކަންތައްތައް މިހާރު ވެގެން ނުދާނެ ތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އަދި ހަމަ އެއްވާހަކައެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން، އަޅުގަނޑަށް ނިސްބަތްކޮށް ދެކެވޭ ވާހަކައެއް އެއީވެސް، ފައިސާ ނަގައިގެން ކުށްވެރިން ދޫކުރާ ވާހަކަ. އަޅުގަނޑަކަށް ނޭނގެ މީ ކިހިނެއް އައިސްގެން އުޅޭ ވާހަކައެއްކަން ވެސް. އަޅުގަނޑުގެ ހަނދާން ބަލި ނޫން ނަމަ، ދިޔަރެއްސަށް ނިސްބަތްވެވަޑައިގަންނަވާ ކޮންމެވެސް ބޭފުޅެއް އެއްދުވަހަކު ޓުވީޓެއް ކަންނޭނގެ އެގޮތަށް އެ އަޅުގަނޑަށް ނިސްބަތްކޮށް އެގޮތަށް ލިޔެފަ އޮއްވާ. ދެން އަޅުގަނޑުވެސް ދަންނަ ބޭފުޅެއް ވީމަ، އަޅުގަނޑު އެ ބޭފުޅާޔަށް ހަމަ ވަކިން ލިޔުއްވާފަ ދެންނެވިން ހަމަ ހަގީގަތުގަ ވެސް އެގޮތަށް ގަބޫލު ކޮށްގެން ހެއްޔޭ ލިޔެފަ ތިއޮތީ. ވިދާޅުވީ ތިމަންނަޔަށް މި ހެކި ގެނެސްދޭނެ ކަމަށް މީހަކު ޕްރޫފް އެބަހުރި ކަމަށް ބުނެފައި އޮތީ. އެހެންވީމަ އެ ލިބުނީމަ، އެހެންވެގެންނޭ އަދި ނޫހުގަ ނުޖަހާ ހަމައެކަނި މިގޮތަށް މި ލިޔުނީ، ލިބުނީމަ ހަބަރު ޖަހާ ގޮތަށޭ. އަޅުގަނޑު ދެންނެވިން އަވަހަށް ތި ވިދާޅުވާ ޕްރޫފް ހޯއްދަވާށޭ. އަޅުގަނޑަކަށް ނޭނގެ ކާކު ކަމެއްވެސް. އެހެން ނަމަވެސް، އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ދަރަނިވެރިވެގެން ވެސް، އެމީހާގެ އުމުރުގެ ބާކީ އޮތް ބައި، އޭނަގެ ހުރިހާ ހަރަދަކަށް، ހުރިހާ ކަމެއް އަޅުގަނޑު ބަލަހައްޓަން ޒިންމާވާނަމޭ. އަދި ތި ޕްރޫފް ލިބިގެން ލިޔާ އާޓިކަލް އަޅުގަނޑު ސްޕޮންސަ ކޮށްދޭނަމޭ. އަޅުގަނޑަށް ވީވަރަކުން ތި ޕްރޮމޯޓްވެސް ކޮށްދޭނަމޭ. އަވަހަށް ތިކަން ކުރިއަށް ގެންދަވާށޭ. އަޅުގަނޑު މިހިރީ އިންތިޒާރުގަ. މިހާރު މަސްތަކެއް ވެއްޖެ. އެހެންނަމަވެސް އަދި އަޅުގަނޑަށް ހީވަނީ ޕްރޫފް ނެހެދެނީހެން. އެހެންވީމަ މީ މިކަން ހިނގާ ގޮތް އަޅުގަނޑު ވަރަށް ސާބިތުކަމާއެއްކޮށް، ވަރަށް ކެރިގެން މި ދަންނަވަނީ. ޝަރުއީ ދާއިރާޔަށް، ކޯޓުތަކަށް، ފަނޑިޔާރުންނަށް، ސަރުކާރަކުންނެއް، ރައީސުލްޖުމްހޫރިއްޔާއެއް އަޅުގަނޑެއް ނުފޫޒެއް ނުފޯރުވާނެ، ނުވެސް ފޯރުވާނަން، ފޯރުވާކަށް ނުވެސް ޖެހޭނެ. އަދި ކޯޓުތަކަކީ، ކޯޓުތަކާ އަޅުގަނޑުމެން އުސޫލީ ގޮތުން މުއާމަލާތު ކުރާކަށްވެސް ނުޖެހޭނެ. އެ ކޯޓުތަކާ ގުޅޭ ކަންތައްތަކުގަ ކިރިޔާވެސް ސަރުކާރުގެ ދައުރެއް އޮންނާނީ، ބައެއް އިދާރީ ކަންކަމުގަ، އެބާވަތުގެ ކަންކަމުގަ ވެސް މުއާމަލާތް ކުރަން އެހެރީ ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން. ފަނޑިޔާރުންނާ ގުޅުންހުރި ކަންތައްތަކުގަ، ފަނޑިޔާރުންގެ މައްސަލަތައް ބެލުމާ، ފަނޑިޔާރުންގެ ސުލޫކީ ކަންތައްތަކާ، އެބާވަތުގެ ކަންތައްތައް ހަވާލުވެ ކުރެވިފައިވާ މުއައްސަސާއަކީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން. އެހެންވީމަ، މި ނިޒާމު ތެރޭގަ ކަންކަން ހިނގާ ގޮތަކީ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ މިއޮތީ ވަރަށް ފުރިހަމަޔަށް ތިން ބާރު ވަކި ކުރެވިފައިވާ ނިޒާމެއް. އެއީ ވެރިކަން ހިންގުމުގެ ބާރާ، އަދި ގާނޫނު ހެދުމުގެ ބާރާ، އަދި ގާނޫނު މާނަކުރުން ނުވަތަ ޝަރީއަތް ކުރުމުގެ ބާރު. މީގެ ތެރެއިން ވެސް ވެރިކަން ހިންގުމުގެ ބާރު ނުވަތަ އެގްޒެކެޓިވް ޕަވަ މިވަނީ އިތުރަށް ފާރަވެރި ކުރެވިފަ، އޭގެ ދަށުން މިއަންނަނީ ތަފާތު އެކިއެކި މިނިވަން މުއައްސަސާތައް. އެހެންމަ މިނިވަން މުއައްސަސާތައް އޭގެ ޒާތުގެ އެ ގޮތުގަ މަސައްކަތް ކުރަމުން އެދަނީ އަދިވެސް އިތުރަށް އެގްޒެކެޓިވް ޕަވަރ ނުވަތަ ވެރިކަން ހިންގުމުގެ ބާރު ޖަވާބުދާރީ ކުރުވުމަށް، އިތުރަށް ފާރަވެރި ކުރުވުމަށް، އަދި ބޮޑަށް ޓްރާންސްޕޭރެންޓް ކުރުވުމަށްޓަކާ. އެމަ، މީ އަޅުގަނޑު ހަމަ ކުރުގޮތަކަށް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ. މިއާއެއްކޮށް ހަމަ ތިބޭފުޅުންގެ ސުވާލެއް އޮތްކަމުގަ ވާނަމަ، އަޅުގަނޑު ހަމަ ޖަވާބު ދޭން ތައްޔާރު. އެހެންނަމަވެސް، އަޅުގަނޑު އެދެނީ މިކަމާ ގުޅިގެން ނުވަތަ އަޅުގަނޑަށް ރައްދުވާ ގޮތަށް މިދެކެވޭ ވާހަކަތަކާ ގުޅޭ ސުވާލުތައް އެކަނި ކުރެއްވުމަށް. ޝުކުރިއްޔާ. އަޒާން. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ ދެންމެ އަލީ ޒާހިރު ތި ވިދާޅުވި ވާހަކަ، މި ޕެރޯލްގެ ދަށުން މީހުން ދޫކުރާ ވާހަކަ. އެ ވާހަކައަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު ކޮމިޓީގަ ދެއްކެވި ވާހަކަފުޅެއް. ރައީސް ނަޝީދު ވިދާޅުވީ، އެމަނިކުފާނަށް މައުލޫމާތު ލިބިވަޑައިގެންފައިވޭ، ރައީސް އޮފީސް ތެރޭގަ އެބަ އުޅުއްވާ ކަމަށް މީހެއް ފައިސާ ރިޝްވަތު ނަގައިގެން ޕެރޯލްގެ ދަށުން މީހުން ދޫކުރާ މީހެއް. ގާނޫނީ ގޮތުން މިކަން ކުރުމުގެ ބާރު ލިބިފައިވަނީ މަނިކުފާނަށާ ރައީސުލްޖުމްހޫރިއްޔާ ދެބޭފުޅުން، ރައީސް އޮފީހުގެ އެހެން ބޭފުޅަކު އެފަދަ ބާރެއް ނޯންނާނެ. ދެން އެމްޑީޕީގެ މަޖިލިސް މެމްބަރަކު ވިދާޅުވި އެކަން ކުރައްވަނީ އަލީ ޒާހިރު ކަމަށް. އަޅުގަނޑު ސުވާލަކީ، ރައީސް ނަޝީދު މިފަދަ ތުހުމަތެއް މި ކުރެއްވީ ކީއްވެތޯ؟ އެކަމުގެ އެއްވެސް ހަގީގަތެއް އެކުލެވެނީތޯ؟ އަދި ޚުދު މިއަދު ރައީސް ނަޝީދު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގައި ވެސް އަޅުގަނޑުމެން އެ ސުވާލު ކުރެއްވުމުން ރައީސް ނަޝީދު ސީދާ ޖަވާބެއް ނުދެއްވާ ވިދާޅުވީ، އަދާލަތު ޕާޓީގެ ބޭފުޅަކު އިތުބާރެއް ނުކުރައްވަމޭ، އެމްޑީޕީ ބޭފުޅަކު އިތުބާރު ކުރެއްވިޔަސް. ރައީސަކީ އެމްޑީޕީ ބޭފުޅެއް، ރައީސަށް އިތުބާރު ކުރެއްވިޔަސް، އަދާލަތު ޕާޓީގެ ބޭފުޅަކު މަނިކުފާނު، މަނިކުފާނަށް އިތުބާރެއް ނުކުރައްވަމޭ. އޭގެ ޖަވާބަކީ ކޮބާތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ހައިލަމް މިދި 2019 ވަނަ އަހަރު 7 ނޮވެމްބަރުގަ ނެރުއްވި ބަޔާނުގަ ވިދާޅުވި، މި ރައީސް ޔާމީނަށް ހުކުމް ކުރުމަށް އޭރު ސަރުކާރުގެ އިސްވެރިންތަކެއް، ވަރަށް އިސްވެރިންތަކެއް އެމަނިކުފާނަށް ނުފޫޒު ފޯރުވި ކަމަށް. މި އެ ރައީސް ޔާމީނަށް ހުކުމް ކުރުމުގެ ކުރިން ނެރުއްވި ބަޔާނެއް. ދެން އެފަހުން ހަމަ މިއަދު މި ހަމަ އޭރު ކްރިމިނަލް ކޯޓުގަ އަދި ހައިކޯޓުގަ ތިއްބެވި ފަނޑިޔާރުން މިވަނީ ބަޔާނެއް ނެރުއްވާފަ ވިދާޅުވެފަ، އެގޮތަށް ހައިލަމްއަށް ނުފޫޒު ފޯރުވަން ގުޅުއްވި ބޭފުޅަކީ މަނިކުފާނޭ. ދެން އޭގެ އިތުރަށް މި ހަމަ ހައިލަމްއާ އަލީ ޒާހިރާ ދެ ބޭފުޅުން އެކުގަ އުޅުއްވާ ފޮޓޯތަކެއް ވެސް ސޯޝަލް މީޑިއާގައި ވެސް ދައުރުވަމުން ދޭ. ނޭނގެ ކޮން ދުވަސްވަރެއްގެ ފޮޓޯތަކެއް ކަމެއް. އަޅުގަނޑު ސުވާލަކީ، ދެން އަލީ ޒާހިރު ދެންމެ ވަރަށް ކްލިއާކޮށް ތި ވިދާޅުވީ މި ބޭސްލެސް އެކިއުޒޭޝަންސް ތަކެކޭ ދެއްތޯ؟ ބޭސްލެސް އެކިއުޒޭޝަންސް ތަކެއް ނޫން ދެއްތޯ؟ ފަނޑިޔާރުންތަކެއް އެގޮތަށް އެހެން ވިދާޅުވެފަ އަދި އެ ވިދާޅުވުމަށް ބާރު ލިބޭ އިތުރު ހެކިތަކެއް ވެސް މިވަނީ އާންމުވެފަ. އެހެންމަ އަޅުގަނޑު ސުވާލަކީ މިކަންތައް ރަނގަޅަށް ތަހުގީގުކޮށް ކޮޅެއްގަ ޖެހެންދެން މަނިކުފާނު ތި މަގާމުގެ މަސްއޫލިއްޔަތުތަކުން އެއްފަރާތްވުމަށް އެއްވެސް ވަރަކަށް ވިސްނަވަންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެންމެ މި ތި ޕެރޯލްގެ ވާހަކައެއް ނިސްބަތްކޮށް ބުނި ވާހަކަޔަކީ އެއްވެސް ހާލެއްގަ ރައީސް ނަޝީދު ނުވަތަ އެމްޑީޕީ މެމްބަރަކު ވިދާޅުވި އެއްޗަކަށް ނުވަތަ މި ރައީސް އޮފީހަށް ނިސްބަތްކޮށް އޮތް ވާހަކަޔަކަށް ނޫން. ހަމަ ސީދާ އަޅުގަނޑުގެ ނަން ޖަހާފަ އަޅުގަނޑަށް ނިސްބަތްކޮށްފަ ލިޔެފައި ވާހަކައެއް އިނގޭތޯ؟ ނޫން، އަޅުގަނޑު ޖަވާބު މި ދިނީ، އަޅުގަނޑު މި ދެންނެވި އިންޓަރެކްޝަން ހިނގި ބޭފުޅާޔާ ހިނގާފަ އޮތީ ހަމަ ސީދާ އަޅުގަނޑަށް ނިސްބަތްކޮށްފަ އޮތީމައޭ. އެހެންމަ އޭގަ އަޅުގަނޑު ހިތުން ދެން ވަރަށް ސާފު. ދެން ވިދާޅުވި މި ހައިލަމް ބަޔާނެއް ނެރުއްވި ވާހަކަ އަދި މި އެކަށް ދުވަހު ފަނޑިޔާރުންތަކެއް، ކުރީގެ ފަނޑިޔާރުންތަކެއް ވެސް އެޔަށް ބާރު ލިބޭ ގޮތަށް ވާހަކަ ދެއްކެވި ކަމަށް. އަޅުގަނޑު ހިތުން ހައިލަމް އެއޮތީ އަޅުގަނޑަށްވުރެ ކުރިން އެކަން އެއީ ދޮގު ވާހަކަތަކެއް ކަމަށް މި ޓުވީޓު ނިންމަވާލައްވާފަ އޮތީ އަޅުގަނޑު ދެކުނިން. އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވުނީ މިއަދު ހަގީގަތުގަ. އަޅުގަނޑު އެހާވަރަކަށް ނުބަލަން. މި އަރަބި ބަހުން އެންމެ ބޮޑު ހުވާ އިނގޭތޯ، أقسم بالله، ﷲ ގަންދީ އަހަރެން ހުވާ ކުރަމޭ ބުނެފަ އޮތީ އެއީ ދޮގު ކަމަށް. އެހެންވީމަ، އަޅުގަނޑު މީގެ ތެރެއަށް އިތުރަކަށް ވާހަކަ ދައްކާކަށް ނުޖެހޭ. ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވާނެ، ހަމަ އެއްވެސް އަސްލެއް ނެތް، ހަމަ ބޭސްލެސް އެކިއުޒޭޝަންސްތަކެއް އެއީ. އެކަން އެގޮތަށް ހިނގާފައެއް ނޯންނާނެ. ކުރާ ކަމެއް ނޫން. އަދި ރައީސަށްވެސް ދުވަހަކުވެސް އަޅުގަނޑަކަށް ނާންގަވާ ފަނޑިޔާރުންނަށް ގުޅައިގެން ވަކި ގޮތަކަށް ވަކި މައްސަލައެއް ގެންދާ ހުކުމްކޮށް ނުވަތަ މި ކޯޓުތަކަށް ނުފޫޒު ފޯރުވާކަށް. މައްސަލައެއް ބަލާކަމެއް، އަޅުގަނޑަށް ނިސްބަތްވާ މައްސަލައެއް ބަލާކަމެއް އަދި އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. ދެން ހިސާބަށް ދިޔައިމަ ދަންނަވާލަން. ނަޖާހު އިނގޭތަ މިހާރު ނޫން. ވަރަށް ބޮޑު ތުހުމަތުތަކެއް ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވަނީ. ދެން އެހެން އަޅުގަނޑު ވަރަށް ސްޕެސިފިކްކޮށް ސުވާލު ކޮށްލަން ބޭނުންވާތީ. އެއްވެސް ޝަރީއަތް މަގާމާ ހަވާލުވި ފަހުން ޝަރީއަތުގަ ހިނގަމުންދާ އެއްވެސް މައްސަލަޔަކާ ގުޅިގެން ފަނޑިޔާރަކަށް އެއްވެސް އެ ގުޅާފަ އެއްވެސް ވާހަކައެއް ދެއްކެވިންތޯ؟ ޝަރީއަތުގަ ހިނގަމުންދާ މައްސަލަޔަކާ ގުޅިގެން ފަނޑިޔާރަކަށް ގުޅާފަ މައްސަލަޔާ ގުޅޭ އެއްވެސް ވާހަކައެއް ނުވަތަ މައްސަލަ ގެންދަންވާ ގޮތެއް މިހާރު ތުހުމަތަކީ މައްސަލަ ވަކި ގޮތަކަށް ގެންދިއުމަށްޓަކާ މައްސަލައަށް ބާރު ފޯރުވުމަށް ގުޅާ ވާހަކަ ދައްކާ ހަދާ ވާހަކަ ނޫންތޯ؟ އެހެންވީމަ، އެ ބާވަތުގެ އެއްވެސް ކަމެއް ކޮށްފައެއް ނޯންނާނެ. ނުކުރަން. އިނގޭތަ؟ މިކޮޅު. ޝަރުފާ އިނގޭތަ ޖަޒީރާއިން. އަންގެ ދެތިން ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، އާންމު ގޮތެއްގަ މި ބާވަތުގެ ތުހުމަތުތައް ކުރެވިގެން ދާއިރުގަ މި ތުހުމަތުތައް އަޅުމެންނަށް މި އަޑުއިވިގެން ދަނީ ސަރުކާރަށް ކުރެވޭ ތުހުމަތުތައް ނޫނީ އިދިކޮޅު ފަރާތްތަކަށް ކުރެވޭ ތުހުމަތުތަކެއްގެ ގޮތުގަ. އެކަމް މިފަހަރު ސީދާ މަނިކުފާނުގެ ނަން އޭގެ ތެރޭގަ އެބަ ހިމެނޭ. މާ ބައިވަރު ބައެއްގެ ވާހަކައެއް ވެސް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ ނޫނީ މަނިކުފާނޭ މިކަހަލަ ގޮތަކަށް މި ވާހަކަތައް ފެންމަތިވެގެން މި އަންނަނީ. ކީއްވެގެން ކަމަށްތޯ ގަބޫލު ކުރައްވަނީ ސީދާ މަނިކުފާނަށް ތުހުމަތު މި ކުރައްވަނީ؟ ދެން ހަމަ މި އަމިއްލަފުޅަށް ވެސް ފާހަގަ ކުރައްވައިފި މީގެ ދެތިން ހަތަރު މަސް ކުރިން ވެސް މި ކާރެއްގަ ފަނޑިޔާރަކު ގޮވައިގެން ވަޑައިގަންނަވާ ކަހަލަ ވާހަކަތަކެއް. އެހެންވީމަ އެނގިގެންދޭ ހަމައެކަނި އިއްޔެއަކު މިއަދަކު ނޫނީ މިދިޔަ ހަފްތާއެއްގެ ތެރޭގަ ދެކެވިގެން އުޅޭ ވާހަކަތަކެއް ނޫންކަން މީ. ވަރަށް ދިގުދެމިގެން ވަރަށް ގިނަ ދުވަސްތަކެއްވީ ވާހަކަތަކެއްކަން މީ. އެހެންވީމަ ސީދާ މަނިކުފާނުގެ ނަން މީގެ ތެރޭގަ އެކުލެވިގެން މި ދަނީ ކީއްވެގެން ކަމަށްތޯ ގަބޫލު ކުރެވެނީ؟ ދެން ދެވަނަ ސުވާލެއްގެ ގޮތުން މިއަދު މި ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް ނަޝީދު ވިދާޅުވެފަ އެބަވޭ ހަމަ މި އަދާލަތު ޕާޓީގެ ވިޔަސް ނޫނީ އެހެން ޕާޓީއެއްގެ ބޭފުޅެއްގެ ވެސް ވިސްނުން ހުންނާނެ ގޮތެއް އެމަނިކުފާނަށް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް، އެމްޑީޕީގެ މެމްބަރަކަށް ނޫނީ އިތުބާރު ނުކުރައްވާނެ ކަމަށް، ކޯލިޝަނެއްގެ ތެރެއިން ސަރުކާރެއް ހިންގާ ކޯލިޝަނެއްގެ ތެރެއިން ބަޔަކަށް މަގާމުތަކެއް ދެވިގެން ދާއިރުގަ އިތުބާރަކީ އޮންނަން ވާނެ އެއްޗެއް ކަމަށް އެންމެނަށް ވެސް ގަބޫލު އެބަ ކުރެވޭ. ދެން ޕާސްޓް އެކްސްޕީރިއެންސްތަކަށް ނުބަލާ މިހާރަށް ބަލާކަމުގަ ވާނަމަ، ކޯލިޝަންގެ މި ސަރުކާރު ތެރެއިން އަދި މީޑިއާތަކުގަ ފެންމަތި ނުވި ނަމަވެސް، ބަޔަކު އެ ވާހަކަ ނުދެއްކި ނަމަވެސް، އިތުބާރު ގެއްލޭ ފަދަ އެއްވެސް ކަމެއް މިހާތަނަށް ހިނގާފަ އޮންނާނެތޯ؟ ރައީސް ނަޝީދު މިހެން ވިދާޅުވާއިރުގަ މި ހުރިހާ ކަމެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ އިތުބާރު މަނިކުފާނަށް އޮތްކަމުގެ ކިހާ ބޮޑު ޔަގީންކަމެއް އެބައޮތްތޯ؟ ދެން ބައެއް ތުހުމަތުތައް އެބަ ކުރެވޭ މިކަމަކީ ކޮންމެހެން ސަރުކާރު ތެރެއިން އައިސްގެން އުޅޭ ކަމަކަށް ވެސް ނުވެދާނެޔޭ. އަމިއްލަ ފައިދާއަކަށް، އަމިއްލަ ބޭނުމަކަށް ގުޅުއްވާ މިފަދަ ނުފޫޒެއް ފޯރުވި ކަމުގެ ތުހުމަތުތަކެއް ވެސް އެބަ އުޅޭ. އެހެންވީމަ މިކަމާ ގުޅިގެން ބައެއް ނޫސްތަކުން ރިޕޯޓްކޮށްފަ އެބަވޭ މި ތުހުމަތުތައް ސާބިތު ވެއްޖެނަމަ، މަނިކުފާނު މަގާމުން ދުރުކުރައްވާނެ ކަމަށް ނުވަތަ ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް. އެހެންކަމަށް ވާއިރުގަ މިހާތަނަށް ރައީސް އޮފީސް ތެރެއިން ނުވަތަ ސަރުކާރު ތެރެއިން މިކަމުގެ އެއްވެސް ތަހުގީގެއް ފަށާ މަނިކުފާނާ އެއްވެސް ގޮތަކަށް ސުވާލު ކުރައްވާފައިވޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އިނގޭތޯ. ކީއްވެގެންތޯ ސަރުކާރޭ ވެސް ނުބުނެ ނުވަތަ ސީދާ އަޅުގަނޑޭ މި ކިޔަނީ؟ އަޅުގަނޑު ދަންނަވާނީ އެއީ ފިނޑިކަމުންނޭ. އިނގޭތޯ. ފަހަރުގަ ސަރުކާރަށް، ސީދާ ސަރުކާރަށް ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ނިސްބަތްކޮށް އެ ވާހަކަ ދައްކާނެ ހިތްވަރު ނެތީ ކަމަށް ވެދާނެ. އެހެން ނޫނީ އަޅުގަނޑަށް ސީދާ އަޅުގަނޑޭ ހަމައެކަނި ކިޔަންޖެހޭ ސަބަބެއް ނޯންނާނެ. ދެން އިތުބާރުގެ ވާހަކަ. އަޅުގަނޑު ހަމަ މިއަދު އިތުރު ކަމެއް ސާފުކޮށްލަދޭން ބޭނުންވޭ. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ޗީފް އޮފް ސްޓާފްގެ ގޮތުގަ މި ހުންނަނީކީ އެއްވެސް ޕާޓީއެއް ތަމްސީލް ކުރާ ނުވަތަ ކޯލިޝަން އެގްރިމެންޓުގެ ދަށުން ވަކި ޕާޓީއަކަށް ލިބިގެންވާ ޕަސެންޓޭޖުގެ ތެރެއިން ސްލޮޓެއް ފުރިހަމަކުރަން ހުންނަ މީހެއް ގޮތުގައެއް ނޫން. އަޅުގަނޑު އަލަށް މި މަގާމަށް ހަވާލުވިއިރުގަވެސް އެކަން އޮންނާނީ އެގޮތަށް ކަނޑައެޅިފަ. އެހެންވީމަ އަޅުގަނޑަކީ އެއްވެސް ޕާޓީއެއް ތަމްސީލް ކުރާ މީހެއް ނޫން. އަޅުގަނޑަކީ ރައީސް އޮފީހުގެ، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ޗީފް އޮފް ސްޓާފް. އެހެންވީމަ އަޅުގަނޑުގެ ލޯޔަލިޓީ ނުވަތަ އަޅުގަނޑުގެ މަސައްކަތް އޮންނާނީ އަޅުގަނޑާ ރައީސާ ދެމެދު. ދެން އަޅުގަނޑު މި މަގާމަށް އައްޔަން ކުރެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑަށް އިތުބާރު ކުރައްވާތީވެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑާ މެދުގަ އިތުބާރު ނެތްކަމަށް ވާނަމަ، ނެތިއްޖެ ދުވަހެއްގަ އަޅުގަނޑު މި މަގާމަކު ނުހުންނާނަން. ނުވެސް ހުރެވޭނެ ވެސްމެ، އަދި ހުންނާކަށް ވެސް ބޭނުމެއް ވެސް ނުވޭ. އެހެންވީމަ އަޅުގަނޑު ހިތުން ޖަވާބު ދެވިއްޖެ. ދެން ތަހުގީގަކަށް މިވީތަނަށް އަޅުގަނޑަކާއި އަޅުގަނޑަށް އެނގިގެނެއް، އަދި މި އަޅުގަނޑަށް އެނގިގެން ތަހުގީގެއް ހިނގާ ކަމެއް އެނގިފައެއް ނެތް. އަދި އަޅުގަނޑަކާ ސުވާލެއް ކުރެވިފައެއް ނުވޭ. އެހެންނަމަވެސް، މި ދެކެވޭ ވާހަކަތައް ޚާއްޞަ ގޮތެއްގަ، މި އޯޑިއޯއެއްގެ ވާހަކަޔާ، އެކަމާ ގުޅިން ހުރި ކަންކަން ބެލުމަށް، އަޅުގަނޑުމެން ވާނީ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށާ އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގަ ދަންނަވާފަ ރަސްމީ ގޮތުން އެކަން ތަހުގީގު ކޮށްދިނުމަށް. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑުގެ އަޑު އަންނަންޏާ ނުވަތަ އަޅުގަނޑުގެ ވާހަކަ އަންނަންޏާ އަޅުގަނޑަށް ސުވާލު ކުރަން ޖެހެންޏާ ކުރާނެ. އަޅުގަނޑަށް ސުވާލު ކޮށްފިޔާ އަޅުގަނޑު މިހިރީ ޖަވާބު ދޭން ތައްޔާރަށް. އަޅުގަނޑު ޝިއުނާ ދިވެހި ޗެނަލުން އިނގޭތޯ. އަޅުގަނޑު އެބަ ތިން ސުވާލެއް. ދެން، ފައްޓަވަމުން އަލީ ޒާހިރު ފާހަގަކުރެއްވިހެން ކުރީގެ ބައެއް ފަނޑިޔާރުން، ޕްރެސް ކޮންފަރެންސެއް ބާއްވާފަ ހަމަ ތުހުމަތުތައް އަޅާ، ތުހުމަތުތަކެއް އެކަންޏެއް ނޫން. މާތް ﷲ ގަންދީ އެ މީޑިއާ އަދި ދިވެހި ރައްޔިތުންގެ ކުރިމަތީގަ ހުވާ ކުރައްވާފަ އެ ވިދާޅުވީމަ، އަޅުގަނޑުމެން އާދައިގެ ކަމަކަށް ނޫން އެ ފަނޑިޔާރުންނަކީ ހަމަ ﷲ ގަންދީ ހުވާ ކުރައްވާފަ. ހިދުމަތްތަކެއް ކޮށްދެއްވާފަ ތިބި ފަރާތްތަކަކަށް ވާތީ މަނިކުފާނަށް ކެރިވަޑައިގަންނަވާނެތޯ މި ހުރިހާ ތުހުމަތެއް މިއަދު މާތް ﷲ ގަންދީ ހުވާކޮށްފަ ދޮގު ކުރައްވަން. ދެވަނަ ސުވާލަކީ، މި ފަނޑިޔާރުންނަށް އަލީ ޒާހިރު ނުފޫޒު ފޯރުވާ ކަމުގެ، އަސްލު އޯޑިއޯތަކެއް ލީކު ވެއްޖެ ނަމަ، އެކަހަލަ ހާލަތެއް އަތުވެއްޖެ ނަމަ، މަގާމުން އިސްތިއުފާ ދެއްވާނަންތޯ؟ ދެން ތިންވަނަ ސުވާލަކީ، މިހާރު ރައީސް، ފާހަގަކުރައްވައިފި ސިޔާސީ ގޮތުން ބަޔަކު އަޅުއްވާ ތުހުމަތުތަކެއް ކަމަށް، ހާއްސަ ގޮތެއްގަ އޮޕޮޒިޝަނުން މި ރައީސް ޔާމީންގެ ޝަރީއަތާ ގުޅިގެން ދައްކަވާ ވާހަކަތަކެއް ކަމަށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިހާރު، ރައީސް ނަޝީދު ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ރައީސް ނަޝީދު އަދި ސަރުކާރު ހިންގާ މައި ޕާޓީ އެމްޑީޕީގެ ރައީސް، ރައީސް ނަޝީދާ އެމްޑީޕީގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މަނިކުފާނަށް މިފަދަ ތުހުމަތުތަކެއް މި ކުރައްވަނީ ކީއްވެގެންތޯ؟ ޝުކުރިއްޔާ. އާދެ، ހުވާކުރަން ތައްޔާރުތޯ؟ ހަތްފަހަރު ހުވާކުރަން އަޅުގަނޑު ތައްޔާރު. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން އެ ހިސާބަށް ދާކަމަށް ވާނަމަ، މި ބާވަތު ކަންކަމުގަ އޮންނަ އުސޫލް، އެ އޮންނަ ޕްރިންސިޕަލްސް ދަމަހައްޓަން ވާނެ. މައްސަލަ ހުށަހަޅާ ނުވަތަ ދައުވާ ކުރާ މީހެއްގެ ކަމެއް ހެކި ދެއްކުމަކީ، ސާބިތުކޮށްދިނުމަކީ، އެ ދައުވާ ރައްދުވާ ފަރާތުން އިންކާރު ކުރަނީ. އެހެންވީމަ އަދި ހެކި ނުދައްކާ، ހެކި ދެއްކީމަ އަޅުގަނޑު ހަތްފަހަރު ހުވާ ކުރާނަން. އަސްލު އޯޑިއޯއެއް ލީކް ވެއްޖިއްޔާމު އިސްތިއުފާ ދޭނަންތޯ؟ 100% ޔަގީން. އަސްލު އޯޑިއޯއެއް ނުހުންނާނެ. ލީކެއް ނުވާނެ، ނެތް އެއްޗެއް ލީކެއް ނުވާނެތާ. އެކަމަކުވެސް ތި ބަހުސްގެ ބޭނުމަށް އެފަދަ ކަމެއް އެހެން އޮވެއްޖިއްޔާމު އަޅުގަނޑު މިހިރީ އިސްތިއުފާ ދޭން ތައްޔާރަށް. ކީކޭތޯ ވިދާޅުވީ؟ އަޅުގަނޑަށް ނިސްބަތްކޮށްތޯ؟ އެހެންވީމަ ސިޔާސީ ކަމަކަށް ވާނެ ހަމަ އިނގޭތޯ. މާތު. މި އަޅުގަނޑު މާހަތު އާސަން ޓީވީ. މި ޝުރުފާސް މި ފާހަގަކޮށްފި މި ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެ ކަމަށް މި އަލީ ޒާހިރަށް މި ތުހުމަތުތަކެއް ކުރެވޭތާ. މި އަލަކަށް ދެކެވޭ ވާހަކައެއް ނޫން. މި އަޒާން ފާހަގަކުރި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަމު ނަޝީދު ވެސް ވަނީ އެކަން ފާހަގަކުރައްވާފަ. ދެން، އެބަ ތިއްބެވި ސަރުކާރުގެ ތެރޭގަ ވެސް، އެމްޑީޕީގެ ތެރޭގަ ވެސް ވަރަށް ނުފޫޒުގަދަ ބޭފުޅުން އެބަ ތިއްބެވި. މީގެ ކުރިން މިވެނި ކަމަކަށް ނުފޫޒުތަކެއް ފޯރުވާފަ އެބަ ތިއްބޭ ބުނާ ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންނަމަވެސް މި މައުޟޫގެ ތެރެއަށް އަލީ ޒާހިރުގެ ނަން އަންނަންވީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުގެ ސުވާލު. ވަރަށް ސްޕެސިފިކް އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވާ ސުވާލެއް އެއީ. ކީއްވެގެންތޯ ވަކި އަލީ ޒާހިރުގެ ނަން އަންނަންވީ؟ ރައީސް އޮފީހުގެ ތެރޭގަ އެބަ ތިއްބެވިއޭ ނުފޫޒުގަދަ އެހެން ބޭފުޅުން ވެސް، ޖޭއެސްސީގެ ތެރޭގަ ވެސް އެބަ ތިއްބެވިއޭ ނުފޫޒުގަދަ ބޭފުޅުން. އެހެންކަމަށް ވާނަމަ އެ ބޭފުޅުންގެ ނަން ނައިސް، ވަކި ބޭފުޅެއްގެ ނަން ކޮންމެ ފަހަރަކު ތަކުރާރުވާންވީ ކީއްވެގެންތޯ؟ ދެން ވިދާޅުވެއްޖެ މި ސިޔާސީ ބޭނުމަކަށޭ ނުވަތަ އިތުރު އެހެން ކަންތައްތަކެއް އޮތުމުގެ އެ ބޭފުޅުންނަށް އަލީ ޒާހިރާ ދެމެދު އޮންނަންވީ ކޮން ކަހަލަ މައްސަލަތަކެއްތޯ އެ ބޭފުޅުން އަލީ ޒާހިރާ ގުޅޭ ގޮތުން މިފަދަ ތުހުމަތުތަކެއް ކުރެއްވުމަށްޓަކާ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑާ އެއްވެސް މީހަކާ އެއްވެސް މައްސަލައެއް ނެތް އިނގޭތޯ. އެހެން އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެގެން ކަމެއް. ދެން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ ނަން ގެންނަ ބައެއް ފަރާތްތަކުން ވެދާނެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެގެން، ކަންކަން ކުރާ މީހެއްގެ ޓެކްނިކަލީ އެ މީހަކީ އަޅުގަނޑު ކަމަށް ބަލާފަ ކަމަށްވެސް ވެދާނެ. ދެން އަޅުގަނޑަށް ހީވަނީ ތި ސުވާލު އަޅުގަނޑަށްވުރެ ބޮޑަށް ޖަވާބު ރަނގަޅުވާނީ އެ ތި ތުހުމަތު ކުރައްވާ ފަރާތްތަކަށް ކުރެއްވިއްޔާހެން. ނިމިއްޖެ. އެއީ ފިނޑިވީމަ ހަމަ އިނގޭތޯ. އެ ތުހުމަތު ކުރައްވާ ފަރާތްތައް ފިނޑިވީމައި. އަޅުގަނޑު ދަންނަވަނީ. އެހެންވީ ހަމަ އެ ބޭފުޅުންގެ ނަން ވިދާޅުވަން ނުކެރެނީ ހަމަ ފިނޑި. އާދެ، އިތުރު ބޭފުޅެއްގެ އިތުރު ސުވާލެއް. އަޅު މުހައްމަދު އިނގޭތޯ، ނެކްސްޓް ޓީވީގެ ފަރާތުން. މި ކޮން ޓީވީއެއްގެތޯ؟ ނެކްސްޓް ޓީވީ. ރޭގަ މި ޕީޕީއެމްގެ ފަރާތުން މި ބޭއްވި ޕްރެސްއެއް މި ކަންތައްތަކާ ގުޅޭ ގޮތުން. ޚާއްޞަކޮށް މި އަބްދުއްރަހީމް ފާހަގަކުރެއްވި މި ހުރިހާ މިހާރު ސުޕްރީމް ކޯޓުގައި ތިބި ފަނޑިޔާރުން ތިބީ ސްޓެޕް ބައި ސްޓެޕްއެއް ގޮއްސަ، ކްރިމިނަލް ކޯޓުން ނޫނީ މެޖިސްޓްރޭޓް ކޯޓަކުން ހައި ކޯޓަށް މިގޮތަށް. މި އަލީ ރަޝީދު މި މިހާރު ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު މި ވަނީ ކްރިމިނަލް ކޯޓުގަ އިންނަވާފަ، ހައި ކޯޓް ދޫކުރައްވާފަ، ސުޕްރީމް ކޯޓަށް ވަޑައިގަންނަވާފަ. މިކަމަށް ރައީސް އޮފީސް ތެރެއިން ނޫނީ ހާއްސަކޮށް މިއަދު މި ވާހަކަ ދެކޭ ތިބޭފުޅާގެ ފަރާތުން އެއްވެސް ކަހަލަ ނުފޫޒެއް ނޫނީ އެއްވެސް ބޭފުޅަކަށް ގުޅުއްވާ އެއްވެސް ކަމެއް ހިނގާފަ ހުންނާނެތޯ؟ އަޅުގަނޑު ސުވާލު ދެން އެހާ ސާފެއް ނޫން ކަންނޭނގެ، އެހެންނަމަވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނެ ޖަވާބު ދެވޭތޯ. ސުޕްރީމް ކޯޓަށް ފަނޑިޔާރުން އައްޔަން ކުރުމުގެ ޕްރޮސެސްއެއް އޮވޭ. މި ފަނޑިޔާރުންގެ ގާނޫނުގަ ވެސް އެ ބަޔާން ކުރެވިފަވޭ. އަދި ގާނޫނު އަސާސީގަ ވެސް ސުޕްރީމް ކޯޓުގެ ވާހަކަ ފަނޑިޔާރުންގެ އަދަދާ ނުވަތަ އެކަން އޮންނާނެ ގޮތުގެ ވާހަކަ ބަޔާން ކުރެވިފަވޭ. އެއާ އެއްގޮތަށް އެކަން ހިނގާފަވަނީ. އެއްވެސް އެއްޗަކުން އަޅުގަނޑެއް ނުދެކެން ތި ވިދާޅުވި ސްޓެޕް ބައި ސްޓެޕް ދާން ޖެހޭނެ ކަމަކަށް. އަދި އެހެން ކަމަށްވާނަމަ، އެއްވެސް ކޯޓަކަށް ވަޑައި ނުގަންނަވާ ބޭފުޅުން ވެސް އެބަ ތިއްބެވި ސުޕްރީމް ކޯޓުގަ. އެހެންވީމަ އެއީކީއެއް އެހެން އޮންނަ ކަމެއް ނޫން. ހަމަ އެ ގާނޫނުގަ އޮންނަ ގޮތަށް، އެ ގާނޫނުގެ ތެރެއިން އެކަން ހިނގާފަވަނީ. ޖޭއެސްސީ އަށް ނަން ފޮނުވައިގެން، ޖޭއެސްސީން އަދި އިއުލާންކޮށްގެން ނަންތައް ހޯދައިގެން، އެ ބޭފުޅުން އިންޓަވިއު ކުރައްވާފަ، އެ ޕްރޮސެސް ތެރެއިން މި ރައްޔިތުން މަޖިލީހަށް ފޮނުއްވައިގެން، މަޖިލީހުން ފާސްކޮށްގެން ބޭފުޅުން ހޮވާފަ. އަޅުގަނޑު އަދަދު ނޫހުން. މި ޒާހިރު ފާހަގަކުރައްވައިފި މި ފިނޑި ބޭފުޅުންތަކެއް އަމާޒު ކުރައްވާ ހަމަލާތަކެއްގެ ގޮތުގަ. ދެން އެއްވެސް ވަރަކަށް ގަބޫލު ކުރައްވަންތޯ މި މަނިކުފާނުގެ ނަން މިކަމުގަ މި ބޭނުން ކުރަނީ އޮޕޮޒިޝަންގެ އިތުރުން ކޯލިޝަން ތެރެއިން ވެސް އަމާޒު ކުރެވޭ ހަމަލާތަކެއްގެ ތެރޭގަ މަނިކުފާނުގެ ނަން މި ބޭނުން ކުރައްވަނީ ކީއްވެގެންކަން އަދިވެސް އަޅުގަނޑަށް ހީވަނީ ސާފެއް ނުވޭހެން. ދެން އެ ކީއްވެގެންތޯ އެ ތި ވިދާޅުވަނީ ފިނޑި ބަޔަކު ސީދާ މަނިކުފާނަށް އަމާޒުކޮށް އެ ހަމަލާތަކެއް ދެން. ދެވަނަ ކަމަކަށް ހުންނެވި މަގާމުގެ ގޮތުން މިސާލަކަށް މި ކުރެވޭ ތުހުމަތުތަކަށް ބަލާއިރު، އަދި ކޮންމެ މީހަކު ކުރާ ތުހުމަތެއް ކަމުގަ ވީނަމަވެސް، ކުރެވޭ ތުހުމަތުތަކުގެ ބުރަދަނަށް ބަލާއިރު މި މައްސަލަ ތަހުގީގު ކުރަން އެބަޖެހޭ. ދެން ތި ހުންނެވި މަގާމުގަ ހުރެގެން ގަބޫލު ކުރައްވަންތޯ މިނިވަން ކަމާއެކީ މި މައްސަލަ އެއްވެސް ބަޔަކަށް ތަހުގީގު ކުރެވޭނެ ކަމަށް؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެވަނަ ސުވާލުން ފަށާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަކަށް މި މިނިވަން މުއައްސަސާތަކުން ނުވަތަ ކަމަށް މި ތަހުގީގީ އެއްވެސް އިދާރާއަކާ ގުޅުމެއް ނޯވޭ. އެ ކަންތައްތަކުގެ ތެރެއަށް ވަނުމުގެ ދައުރެއް ނޯވޭ. ދެން އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލައިފިން، މި ސަރުކާރުގެ ހަމަ ވަޒީރު ފެންވަރުގެ ބޭފުޅުންގެ މައްސަލަތައް ވެސް ތަހުގީގު ކުރެވި، އެ އޮންނަ ޕްރޮސެސްތައް ހިނގަމުން ދާ ކަމަށް. އެހެންވީމަ، މި އޮފީހަކުންނެއް އެއްވެސް މީހެއްގެ ތަހުގީގަކަށް ހުރަހެއް ނާޅާނެ. ދެން ވިދާޅުވީ އަނެއްކާވެސް ހަމަ ކީއްވެގެންހޭ އަޅުގަނޑު ނަން. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ނޭނގެ. އަޅުގަނޑަކަށް ނޭނގެ ދެން މި ކީއްވެގެން ކަމެއް އަޅުގަނޑު ނަން ކިޔަނީ ކިޔާ ބަޔަކު. އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ މި ދަންނަވާހެން އިނގޭތޯ. އެހެން ބޭފުޅެއްގެ ނުވަތަ އެހެން ބޭފުޅުންގެ ނަން ވިދާޅުވާން ނުކެރޭތީވެ އަޅުގަނޑު ނަން ކިޔަނީއޭ. އެހެން ސަބަބެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑަކަށް ނޭނގެ އެއްގޮތަކަށް ވެސް ކީއްވެގެން ކަމެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑު ނަން ކިޔަން ޖެހޭނެ އެއްވެސް ސަބަބެއް ނޯންނާނެ. އޮވެއްޖިއްޔާމު، ތިހާވަރަށް ކިޔާ ބަޔަކު ތިބިއްޔާމު، އެ ފަރާތްތަކުން އޭގެ ސަބަބު ހޯއްދަވާ. އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އަޅުގަނޑު ނުކުރާނެ ކަމެއް އެ ގައިމުވެސް. އަޅުގަނޑު އުޒްމާ ރާއްޖެ ޓީވީ. މަނިކުފާނު ހަމަ ވަރަށް ޔަގީންކަމާއެކު ތި ވިދާޅުވަނީ that these are baseless rumors އޭ، ހަމަ ހަތްފަހަރު ހުވާ ކުރައްވަން ޖެހިވަޑައިގެން ހުވާ ކުރައްވާނަމޭ. އެކަން ޔަގީންކަން އޮތް ނަމަވެސް، އެކި ފަހަރު މަތިން ހަމަ ތަކުރާރުކޮށް މިފަދަ ވާހަކަތަކެއް ދެކެވޭތީ އާއްމު ރައްޔިތުންގެ މެދުގަ އެކަމުގެ ވަރަށް ބޮޑެތި ސުވާލުތަކެއް އެބަހުރި. އާއްމު ރައްޔިތުންނަށް މި ފެންނަނީ މި އިދިކޮޅު ނުވަތަ މި ތުހުމަތުތައް މި ކުރާ ފަރާތަކުން މި ދައްކަވާ އޯޑިއޯތަކާ، ސްކްރީންޝޮޓްސްތަކާ މި ހުރިހާ އެއްޗެއް. ކޮންމެ ގޮތެއް ވިޔަސް އާއްމު ރައްޔިތުންނަށް އެ ފެންނަ އެއްޗެހި ގަބޫލު ކުރައްވަން ފަސޭހަވާނެ. އެކަމަށް ވާއިރުގަ ތި މަގާމުގަ ހުންނަވާއިރު މިފަދަ ތުހުމަތުތަކެއް ކުރެވޭ އިރުގަ އަމިއްލަފުޅަށް އިސްވެ މި ބޭސްލެސް ރޫމާސްކަން ޕްރޫފް ކޮށްދިނުމަށްޓަކާ އަމިއްލައަށް އެ މައްސަލަ ބަލަން އެއްވެސް ފަހަރެއް މި ހުށަހަޅާނަންތޯ، އެފަދަ ވިސްނުމެއް ގެންގުޅުއްވަންތޯ؟ ބޭސްލެސް ރޫމާސްއެއް އަދި ވިދާޅުވިޔަސް ޕަބްލިކުން އެ ގެރެންޓީ ބޭނުންވާނެ ދެއްތޯ، އެއީކީ މި ހަގީގަތެއްތޯ ނުވަތަ ނޫންތޯ ކަށަވަރުވާން. މި އަޅުގަނޑު ހަމަ އެދެން އިނގޭތޯ ހުރިހާ މުއައްސަސާއަކަށް ވެސް، ކަމާ ގުޅުން ހުރި ހުރިހާ ފަރާތްތަކުން ވެސް މި ވާހަކަތަކުގެ އެއްވެސް އަސްލެއް އޮތިއްޔާ އޮތްކަން ނުވަތަ އަޅުގަނޑާ އެއްވެސް ގުޅުމެއް ހުރިކަން އެއްވެސް ފަރާތަކުން ސާބިތުކޮށްދިނުމަށް އަޅުގަނޑު އެދެން ހަމަ އިނގޭތޯ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ކަނޑައެޅިގެން އެއްވެސް އަސްލެއް ނެތް ކަމެއްކަން އެނގޭ އިރުގަ ދެން އަޅުގަނޑަކަށް ނޭނގެ ކީކޭ ކިޔާފަ ކަމެއް އަޅުގަނޑު އެ ބަލަން އެދޭނީ ކީއެއް. ހަމަ އަޅުގަނޑު ހަމަ ސާފުކޮށް ދަންނަވާނަން. ހަމަ ސިޔާސީ މަޤްޞަދެއްގަ، ސިޔާސީ މަންފާއެއް ހޯދުމަށްޓަކާ ދެކެވެމުންދާ ވާހަކައެއް އަބަދުވެސް. އަދި މިހާރު ޚާއްޞަ ގޮތެއްގަ ކޯޓުގަ ހިނގަމުން މިދާ ވަކި ބޭފުޅެއްގެ ޝަރީއަތަށް ނުފޫޒު ފޯރުވުމުގެ ގޮތުން ހަދަހަދައިގެން ދައްކާ ވާހަކަތަކެއް. ހަމަ ތަކުރާރުކޮށް ވެސް އަޅުގަނޑަށް ދެންނެވޭނީ އެއްވާހަކައެއް. ކީއްވެގެންހޭ އަޅުގަނޑަކަށް ނޭނގެ. ހަމަ ޔަގީނުން ވެސް ދެން އަޅުގަނޑެއް ނޫން ކަންނޭނގެ ޖަވާބު ދޭން ވާނީ ވެސް. އެހެންމަ އަޅުގަނޑު އެހާވަރު ފުއްދާލާނަން. އިތުރު ބޭފުޅަކު ފުރުސަތަކަށް އެދި ނުލައްވާނަމަ، އަޅުގަނޑު މިހާ ހިސާބުން ނިންމާލާނަން. ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ތި ހުރިހާ ބޭފުޅުންނަށް ވަޑައިގެން ދެއްވުމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން ބޭނުންވޭ، މި ބާވަތުގެ ވާހަކަތައް، އެއްވެސް އަސްލެއް ނެތް ވާހަކަތައް ނުފެތުރުމަށް، އަދި ނޫސްތަކުން ވެސް އެއްވެސް އަސްލެއް ނެތް ވާހަކަތައް ރިޕޯޓް ނުކުރުމަށް، ކަވަރު ނުކުރުމަށް. މީގެ ސަބަބުން މުޖްތަމަޢުގެ ތެރޭގަ ފިތުނަ އުފެދި، މީހުންނަށް ކަންކަމުގެ ހަގީގަތް އޮޅޭގޮތް މެދުވެރިވޭ. އެހެންނެއް ނޫން، ސިޔާސީ ގޮތުން ވެސް އަޅުގަނޑަށް އެނގޭ ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު މި މަގާމުގަ ހުންނައިރުގަ ހަމަ ސިޔާސީ ގޮތުން އަންނަ ކަންތައްތައް މި ހުންނަނީ މުޅިން ވެސް. އެހެންމަ ސިޔާސީ ގޮތުން އަންނަ ހަމަލާތައް އަބަދުވެސް ފޮނުވަންވީ، ވަރުގަދަވެސް ކުރަންވީ. އެހެންނަމަވެސް އޭގެ އަޚްލާގުގެ ތެރޭގަ އެކަން ހުންނަން ވާނެ. އޭގެ މާނަޔަކީ ކަމެއް ވީމަ ނުވަތަ ކޮންމެސް އަސްލެއްގެ މައްޗަށް ބިނާކޮށް، އަދި ތަންކޮޅެއް ބޮޑުކޮށްލައިގެން މިސާލަކަށް އެ ވާހަކަ ދެއްކި ކަމުގައި ވިޔަސް، އެ ސުވާލު ކުރި ކަމުގައި ވިޔަސް، އެއްވެސް އަސްލެއް ނެތި މި ބާވަތުގެ ވާހަކަތައް ފެތުރުމަކީ ވަރަށް ކަންބޮޑުވާ ކަމެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. އެހެންމަ އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ މި ވާހަކަތައް މި ފަތުރަމުން ގޮއްސަ، ދޮގު ވާހަކަ ދޮގު ހަދަމުން ހަދަމުން ގޮއްސަ މީހުނަށް އެއީ ތެދެކޭ ހީވާ ހިސާބަށް ކަންކަން ދާން ފެށީމަ، އެއީ ދޮގެއްކަން ހަމަ އަޅުގަނޑުގެ ދުލުން ފާޅުގަ ބަޔާންކޮށްދިނުމުގެ ގޮތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.